Telugu IQ Dose Vlogs. Explore, learn, inspire. New vlogs every week. తెలుగు IQ Dose Vlogs ఛానల్ కు స్వాగతం. ఇక వీడియోను ప్రారంభిద్దాం. ఇప్పుడు మీరు చూస్తున్న ఇతని పేరే సాగర్. వయసు 28 ఏళ్ళు. చేతిలో కెమెరా పట్టుకుంటే ఈ ప్రపంచాన్ని తన ఫ్రేమ్లో బంధించగల ఒక అద్భుతమైన ప్రొఫెషనల్ ఫోటోగ్రాఫర్. ఇక ఇప్పుడు మీరు చూస్తున్న ఈ అందమైన అమ్మాయి పేరే మాయా. వయసు 25 ఏళ్ళు. వృత్తిరీత్యా ఒక బ్యూటీషియన్. ఇప్పుడు మీరు చూడబోయే కథ వీళ్ళిద్దరిది. చినుకుల్లో చిరునవ్వు. ప్రేమ అంటే ఖరీదైన బహుమతులు కాదు, ప్రతి చినుకులో దాగిన ఒక చిన్న జ్ఞాపకం. ఎంత అందంగా ఉంది ఈ వర్షం. మాయా, ఈ వర్షంలో కూడా నువ్వింత అందంగా కనిపిస్తావని ఊహించలేదు. ఇంత వర్షంలో కూడా నువ్వు వచ్చావా? వర్షం ఆపగలిగేది దారిని మాత్రమే, నిన్ను చూడాలనే మనసును కాదు. లోపలికి రా సాగర్. ముందు ఒక చిన్న వర్షపు నడకకొస్తావా? నువ్వు నా పక్కనుంటే ప్రతి అడుగు ఒక అందమైన జ్ఞాపకం అవుతుంది. సాగర్, త్వరగా నన్ను పట్టుకోగలవా? చూద్దాం. ఇంత వేగంగా పరిగెత్తినా చివరికి నా పక్కనే ఆగాల్సిందే. వర్షం అందంగా ఉంటుంది, కానీ దారి కొంచెం జారుడుగా ఉంటుంది. నువ్వు ఉన్నావు కదా, అందుకే భయం అనిపించలేదు. ఈ వర్షం మన ఇద్దరి కోసం ఆగినట్టుంది. వర్షం వెళ్ళిపోయింది, కానీ ఈ రోజు ఇచ్చిన జ్ఞాపకాలు మాత్రం ఎప్పటికీ మనతోనే ఉంటాయి. అవును సాగర్, కొన్ని క్షణాలు జీవితాంతం మన. ప్రతి అడుగు నీతో ఉంటే ఒక కొత్త జ్ఞాపకం అవుతోంది. ఆ జ్ఞాపకాలన్నీ నా జీవితంలో అత్యంత అందమైన సంపద. ఇది పెద్ద బహుమతి కాదు మాయా, కానీ ప్రతిరోజు నిన్ను గుర్తు చేసుకునే ఒక చిన్న గుర్తు. నీ ప్రేమ మొత్తం కనిపిస్తోంది. ధన్యవాదాలు సాగర్. మాయా, ఇంకా ముందుకురా, నీకోసం ఒక చిన్న సర్ప్రైజ్ ఉంది. బంధం మరువలేని మరువలేని గమనం. చినుకుల్లో చిరునవ్వు, ప్రేమంటే నేను నువ్వు నేను. చినుకుల్లో చిరునవ్వు, చినుకుల్లో చిరునవ్వు, వర్షం నువ్వు నేను. తడియారిన హృదయం, పలికే మౌనం, నీ అడుగుల సవ్వడిలో కరిగే ప్రతిక్షణం. నిశ్శబ్దపు గదిలో నీ ఊహల గమనం. తడియారిన హృదయం, పలికే మౌనం, చల్లని గాలిలో కదిలే నీ రూపం. చినుకుల్లో దాగున్న నా చిన్ని ప్రపంచం. చినుకుల్లో చిరునవ్వు, వర్షం నువ్వు నేను. ఇది ఏమిటి సాగర్? చినుకుల్లో చిరునవ్వు, మన మొదటి సెల్ఫీ. బంధం మరువలేని మరువలేని
ఇది ఎంత అందంగా రాసావు. ఆ రోజు నువ్వు నవ్విన క్షణం నా జీవితం అంతా మారిపోయింది. ఇది నా జీవితంలోనే అందమైన జ్ఞాపకం. చాటునా తలదాచుకున్న తడి మనసు దారిలో అలికిన చిన్ని గుడి. మనసు దారిలో అలికిన చిన్ని గుడి. వర్షం సాక్ష్యంగా కదిలిన ప్రతి అడుగు నిన్నటి జ్ఞాపకం నేటి పచ్చని పొదరిల్లు. చినుకుల్లో చిరునవ్వు వర్షం నువ్వు నేను చినుకుల్లో చిరునవ్వు ఈ బంధం మరువలేని గమనం. చినుకుల్లో చిరునవ్వు ప్రేమంటే నేను నువ్వు నేను. చినుకుల్లో చిరునవ్వు వర్షం నువ్వు నేను. నువ్వు చాలా అందంగా ఉన్నావు. ధన్యవాదాలు. తడియారిన హృదయం పలికే మౌనం నీ అడుగుల సవ్వడిలో కరిగే ప్రతి క్షణం. నిశ్శబ్దపు గదిలో నీ ఊహల గమనం. తడియారిన హృదయం పలికే మౌనం చల్లని గాలిలో కదిలే నీ రూపం. చినుకుల్లో దాగున్న నా చిన్ని ప్రపంచం. చినుకుల్లో చిరునవ్వు వర్షం నువ్వు నేను. వాన చినుకై వచ్చిన రోజు మనసు మెల్లగా నీ చేతిని చేరింది. మాటలు చెప్పని క్షణాల్లోనూ ప్రేమ తన భాషను నేర్పింది. చిన్న చెక్క పెట్టెలో దాగిన జ్ఞాపకం ఒక ఫోటో కాదు, మన తొలి హృదయ స్పందనం. గాజు సీసాలో మెరిసిన చినుకులు, కాలం చెరపలేని మన కలల ప్రతిబింబాలు. ఒక చేతిరాత లేఖలోని కొద్ది మాటలు 1000 ప్రమాణాల కంటే విలువైనవయ్యాయి. ప్రేమ అంటే పెద్ద మాటలు కాదు అని రాసిన ప్రతి అక్షరం జీవితమై నిలిచింది. పూలదారిలో నీ నవ్వు వికసించగా సూర్యకాంతి కూడా అసూయపడింది. సరస్సు ఒడ్డున కలిసిన అడుగులు 2 హృదయాల కోసం ఒకే దారయ్యాయి. ఊయల ఊగిన ప్రతి క్షణంలో పిల్లల నవ్వులా మన ప్రేమ పరుగెత్తింది. వర్షం కిటికీపై పాట పాడుతుంటే ఒకే కేక్లో పంచుకున్న మాధుర్యం జీవితమైంది. వయోలిన్ స్వరాల్లో నిశ్శబ్దం నర్తించగా నీ చేతిలో నా చెయ్యి మరింత భద్రంగా అనిపించింది. చినుకులు తరిపింది శరీరాన్నే కాదు, మన ఇద్దరి జ్ఞాపకాలను కూడా. ఆ చిన్న పెండెంట్లోని SM 2 అక్షరాలు మాత్రమే కాదు, ఎప్పటికీ విడిపోని 2 హృదయాల మౌన ప్రమాణం. అప్పుడు తెలిసింది, ప్రేమ అంటే ఖరీదైన బహుమతులు కాదు, వర్షం కురిసిన రోజంతా నన్ను నవ్వించాలని చేసిన నీ ప్రతి చిన్న ప్రయత్నమే. ప్రతి వర్షం మళ్ళీ వస్తుంది, ప్రతి చినుకు మళ్ళీ నేలను తాకుతుంది. అలాగే ప్రతి ఉదయం నేను నిన్నే కొత్తగా ప్రేమిస్తాను. వర్షం ఆగిపోవచ్చు, చినుకులు ఎండిపోవచ్చు, కానీ నీతో నడిచిన ఆ తడిదారి, నీ భుజంపై వాలిన ఆ ప్రశాంత క్షణం, మన చిరునవ్వులను గుర్తుంచుకున్న ఆ ఆకాశం, నా చివరి శ్వాస వరకు నా హృదయంలో ఎప్పటికీ తడిగానే ఉంటుంది. వర్షం నువ్వు నేను. కదిలిన ప్రతి అడుగు నిన్నటి జ్ఞాపకం నేటి పచ్చని పొదరిల్లు. చినుకుల్లో